এখানো লেখা, "সামরিক এলাকা অনুপ্রবেশ দণ্ডনীয় অপরাধ।" মাশাআল্লাহ, এক গাড়ি দি মানষে চড়রা, পর্যটক যারা আছইন তারা। মাশাআল্লাহ। ওই দেখো, সম্পূর্ণ ভিউ। সন্ধ্যা অই যার। জোয়ারর যে পানি আছে, ধীরে ধীরে পানি ভরাট অই যার। ওই দেখইন, মানুষ দেখইন, প্রচুর মানুষ। সিঁড়ি কইরা রাখছইন, ও সিঁড়ি বায়দি প্রত্যেক মানুষ ধীরে ধীরে নিচে যাইতা। জোয়ারর পানি ধীরে ধীরে ভরি যায়। আর আপনারারে আরোটা সৌন্দর্য আমি দেখাই ইনশাল্লাহ, আপনারা দেখলে অবশ্যই ভালা লাগবো। আর একটু সামনে যাইরাম, এখানো লেখা, "সামরিক এলাকা অনুপ্রবেশ দণ্ডনীয় অপরাধ।" ওই দেখইন, এখানোর ভিতরর একটু সৌন্দর্য আপনারারে দেখাইলাই। ওই দেখইন সাগরর পার, পার থাকি ওই দেখইন সাগর দেখাইরাম, প্লাস অইলো গিয়া ওই দেখইন ভিতরর কত সৌন্দর্য, আমি জুম করি একটু আপনারারে দেখাই। বুঝছইন নি? ছোট ছোট বাইচ্চাইন, ওই দেখইন ছোট ছোট বাইচ্চাইন, তারা খেলাধুলা কররা এখানো। এখানো আসলে সরকারি যারা আছইন, তারার লাগি, ই জাগাত বইয়া তারা দেখতা পারবা। আর কুনু মানুষ ঢুকতে চাইলে অবশ্যই এখানো তারার পরিচিত কেউ অইলে ঢুকতা পারবা। মাশাআল্লাহ, সাগর পারর যে সৌন্দর্য, ওই দেখইন কত সুন্দর। চতুর্দিকে ঘুরে ঘুরে দেখাইরাম আপনারারে। মাশাআল্লাহ, খুব চমৎকার দৃশ্য আপনারা দেখতা পাররা এই মুহূর্তে সিলেটি অনলাইনর মাধ্যমে। খুব সুন্দর লাগে, দেখরা নি? সমুদ্র সৈকত, পতেঙ্গা সমুদ্র সৈকত। অনেক মানুষ, অনেক মানুষ এখানোর মাঝে। মাশাআল্লাহ। ওই দেখো, পিছে দেখো কত সুন্দর। আপনারার ভালা লাগের নি একটু জানাইবা। আর আমি ঘুরে ঘুরে একটু দেখাইলাই আপনারারে। এরপরে ওই দেখইন আমার পিছনে খুব সুন্দর, এখানো ঘাস লাগাইয়া তো অইছে। এখানো সরকারি যারা আছইন তারা আইয়া এখানো বেড়াইয়া যায়, ফাঁকাইয়া যায়। চট্টগ্রাম সমুদ্র সৈকত, মাশাআল্লাহ। আপনারা মাঝখানো যে দেখতা পাররা, এখানোর মাঝে এগুলো অইলো জাহাজ, সাগরর মাঝখানো। আর ওই দেখইন আমি সম্পূর্ণটা আপনারারে ঘুইরা ঘুইরা ইনশাআল্লাহ দেখাইরাম। অনেক জাগা থাকি অনেক মানুষ আইছইন, আইয়া তারা বেড়াইরা, ফাঁকাইরা। আসলে তারার অনেক ভালা লাগের। আর এখানো ভালা লাগার মতো জাগা। আপনারা যদি এই সমুদ্র সৈকতো আইন, আইলে অবশ্যই আপনারার ভালা লাগবো ইনশাআল্লাহ। আইলে ভালা লাগবো। আর আপনারার ফ্যামিলির প্রত্যেকরে লইয়া আইবা বেড়ানিত, আইলে তারারও ভালা লাগবো। আর আপনারা দেখতা পাররা সমুদ্র সৈকতর, ওই দেখইন আপনারা অনেক মানুষ কিন্তু তারা সাগরর মাঝখানো গেছইন, তারা ফ্যামিলির মানুষ গিয়া তারা এনজয় কররা। আর আসলে এখানো আওয়ার পরে আমার যেমন মন চার না সেইখান থাকি যাওয়ার, জানে কর এখানো বইয়া আস্তারা দিন কাটাইতাম, ওলাখানউ লাগের। তবে সকালে আইছলাম, এখন পর্যন্ত আছি। আর এখানো একমাত্র থাকার, সন্ধ্যার টাইমে ভালা লাগে বা সন্ধ্যার আগ টাইম, অখনকু যে টাইম আছে very good time, কারণ ই টাইমর মাঝে জোয়ারটা সাগরর মাঝখানো যায়গি আর বালুচর অই যায়। আর নাইলে সম্পূর্ণ পানি, জোয়ার উঠি গেলে ই বালুচরগুলা থাকে না, সমুদ্রর পানি উঠিয়া আপনারা দেখতা পাররা ও যে সিঁড়ি আছে, ও সিঁড়ি পর্যন্ত ডুবাইলায়। ও কারণে আসলে বিকাল টাইম যে 4টা থাকি 4:30, ও টাইমটা very good time. মাশাআল্লাহ, মাশাআল্লাহ, দেখার মতো জায়গা, খুব সুন্দর লাগে। আপনারা যারা আইছইন না, আইবা ও জায়গাত, আইয়া বেড়াইবা, বেড়াইলে অবশ্যই আপনারার ভালা লাগবো। খুব বেশি বাতাস।